Winning on the golf course is 안녕하세요. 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 오랜만에 라이브 하는 것 같아. 안녕하세요. 지금 계속 어떻게 해야 될지, 몇 시에 해야 될지, 어느 날에 해야 될지 지금 계속 자리 잡고 있는 상황이라서 급하게 공지하고, 오늘은 제가 편집할 시간이 없을 것 같아서 라이브를 켰어요. 자, 그러면 바로 시작할게요. 짧게 해서. 자, 오늘은 이렇게 해서 정리해서 들어갈게요. 자, 오늘 디코에서 할까 라이브로 할까 고민하다가 편집 안 하려고 오늘은 라이브로 켰어요. 아이고, 잠시만요. 자, 그러면 시작을 할게요. 처음부터 아시다시피 증시일수부터 해가지고 오늘 전체적으로 장이 많이 빠졌어요. 그죠? 오늘 아침부터 해가지고 다들 힘들어하시고 그랬는데 다우는 1% 정도 오르고 나스닥은 1.4% 빠지고 S&P는 0.14, 그러니까 약보합으로 장을 마감했어요. 계속 백신 이야기가 영향을 주고 있는 것 같은데요. 그러니까 가치주 쪽으로 현금이 흐르고 있는 거예요. 항공주, 에너지주, 가치주로 분류되는 것들이 상승하면서 다우는 올라갔는데 언택트 관련주들은 오늘 많이 빠졌어요. 뭐 페이스북, 아마존 등 많이 빠졌죠. 기술주들 중에 1.3%에서 3%까지 빠지는 종목들이 있었어요. 한편에서 백신이 나오면서 집에서 사용하는, 그러니까 사용이 많이 되는, 집에서 활동을 하거나 활동을 하게 됨으로써 우리가 많이 사용하게 되는 그런 종목들이 그래서 자금이 나오고 있는 것인데요. 그러니까 페이스북, 펠라톤도 있죠. 이런 종목들이요. 코로나 때문에 집에서 활동이 많아서 기술주들이 기대감으로 올라온 건 다들 많이 느끼시는 사실인 듯 해요. 그래서 제가 적정 주가로 찾아가는 길목인 것 같다라고 말씀드린 적이 있고요. 줌은 굉장히 많이 빠졌어요. 그래서 성장주에서 가치주로 이동하는 과정이다 라고 하고 있어요. 여행주는 어제 급등했는데 오늘은 조정이 있는 모습이었고요. 제가 지난번에 말씀드렸던 부분이기도 해요. 기관에서 언택트를 팔고 있다고, 기술주들을 제가 많이 빨고 있다고 그랬잖아요. 그리고 그 다음 후에도 파는 게 멈추지 않고 있다고 했는데 이런 부분이 될 수 있겠다 생각이 들기도 했어요. 그리고 오늘 뉴스에 일상으로의 복귀 시점을 앞당길 수도 있다는 이야기 나왔고요. 원래 내년에는 일상으로 복귀할 거란 이야기 있었는데 그게 더 앞당겨질 거다. 경제 전망도 더 좋을 것이다. 라고 이야기하고요. 하지만 의료계에서는 백신 뉴스는 당장 좋은 뉴스는 맞는데 추워지고 있어서 확진자들이 급증하는 현실을 봐야 한다. 백신을 접종하려면 몇 달이 걸릴 수 있는데 그 사이에 여러 가지 일이 일어날 수 있다. 그러니까 경제 악화도 포함되어 있는 거겠죠. 파이저에서 나온 백신이 영하 70도에서 보관해야 하는데 일부 병원에서는 가능하겠지만 작은 병원이나 가난한 나라가 문제고 백신은 모두가 다 맞아야 한다.
슈퍼덩키님 감사합니다. 근데 백신을 한 번 맞고 그 효력이 영원한 건 아니다. 그래서 계속 맞아야 한다. 4개월은 반응해줘야 하고 그 사이에 바이러스가 소멸되는 걸 기대하는 건데 못 맞은 사람이 차례가 오고 앞에 맞은 사람이 시간이 지나 다시 맞아야 하는 상황인데 못 맞은 사람에게서 코로나 영향을 받을 수 있다. 그래서 종식되기 쉽지 않을 것이라는 이야기도 있었어요. CM블루님 대장님 좋은 정보 감사드리고 건강하세요. 감사합니다. 그리고 의회에서는 당장 백신의 효과보다는 경제에 어려움이 있을 것을 생각해야 한다. 그래서 연준의 도움이 필요하다 이야기 나왔고요. 백신 개발로 재정정책, 그러니까 부양책이 작아질 수 있다는 것도 문제가 될 수 있어요. 백신이 나왔다고 모두 다 일자리로 돌아갈 수 있는 것도 아니고 지금 부양책이 없어서 힘들었는데 부양책이 작게 나오게 된다면 정말 도움이 안 되는 건 아니겠지만 사는 게 계속 힘들 수는 있다라는 뉴스도 있었고요. 그리고 오늘 임기 1년 넘게 남은 파월 의장 지위가 계속 될 거냐, 바이든은 파월과 맞지 않는 것 같다 하면서 이야기도 나왔어요. 별 이야기가 다 나와요. 그리고 얘기 많이 했었던 달러 약세 이야기도 계속 나오고요. 무역 관계가 안정이 되고 경기 부양책이 나오고 연준에서도 돈을 풀 거니까 달러 약세가 계속 될 거다. 그리고 주식시장은 계속 강세를 이어가지 않을까 하고 하는 뉴스도 나왔고요. 근데 생각해보면 지금까지 긍정적인 뉴스만 너무 많이 나왔어요. 지금 당장 눈앞에 해결된 일은 하나도 없는데 그 기대감으로 여기까지 온 것 같아요. 그리고 확실히 기대감으로 온 것 같은 게 느껴지는 건 사실이죠. 다이아난난킴님 대장님 덕분에 비자랑 펜 수익 실현했어요. 정말 감사합니다. 글로 표현하는 것 이상으로 감사드리고 있어요. 오늘도 행복 가득한 하루 보내세요. 감사합니다. 수익 내셨네요. 그래서 빨리 대선이 잘 끝나고 부행책이 나오고 제발 백신이 제발 거짓말이 아니기를 빨리 바라는 마음입니다. 오늘 뉴스 요약은 여기까지고요. 그럼 2부로 넘어가겠습니다. 박선영님 감사합니다. 그래 오랜만 라이브 하죠? 오케이, 오늘은 첫 번째는 스파이예요. 스파이 같은 경우는 오늘 제가 깨지 말라고 한 선 위에 358불 75전 깨고 아래로 내려왔고요. 그리고 이 아래에서 받치면서 마지막 멘탈선 지켜달라고 해서 다행히 위로 올라온 상태예요. 지금 주가는 353불 35전 40점 정도 되어 있는데요. 우선 내일 지켜봐야 되는 선은 352불 50전이고요. 이 오늘의 저점을 다시 내리는지 안 내리는지 그게 중요하겠어요. 만약에 여기서 저점을 또 내리게 되면 저 아래까지 345불까지 가게 되거든요. 만약 345불을 깬다 하면은 다른 종목들도 다 추가적인 하락이 예상이 돼요. 그리고 위로는 빨리 358불 75점 올라서야 하고요. 윤현진님 감사합니다. 감사합니다. 자, 빅스입니다. 빅스는 아직 안정권에 있기 때문에 제가 봤을 땐 전체적인 증시 흐름은 괜찮은 것 같아요. 그러니까 말 그대로 증시가 종목, 현금 흐름이 지금 다른 쪽으로 흐르고 있는 거는 사실인 것 같아요. 만약에 오늘 하락폭이 많이 셌는데도 VXX 지표나 빅스 지표들이 생각보다 많이 올라온 상태는 아니에요.
문제가 생겼거나 했을 경우는 분명히 많이 급상승했을 텐데요. 그 정도는 아니었기 때문에 제가 봤을 때는 아직은 조정장, 그리고 제가 말씀드렸죠, 디코방에서 걱정하지 마시라고. 우리가 여지껏 다 계속 눈에 봐왔던 주가들이었어요. 그러니까 굳이 걱정 안 하셔도 되는 부분이었고요. 그리고 이거는 지금 많이 하락해서 지금 안정권에 들어와 있기 때문에요, 여 위에 21불 50점 위로 올라오는지만 계속 확인하시면 될 것 같습니다. 20불 밑에 18불 밑으로 내려가 준다면은 굉장히 안정권에 들어가는 거기 때문에요, 21불 50점만 되지 않기를. 왜냐면 제가 말씀드린 것처럼 이렇게 될까봐요. 그러니까 21불 50전에 위로 올라가지 않는 거 주시하셔야 되겠습니다. 아마존입니다. 아마존이 오늘 특히나 많이 흘렀어요. 아마존 같은 경우는 다들 아시다시피 안타깝게도 영시민님, 대장님, 여기 제주도예요. 날씨 너무 좋네요. 여기에 좋은 기운 모두에게 갔으면 좋겠네요. 항상 감사합니다. 영시민님 감사합니다. 아, 제주도 사시는구나. 뉴욕도 날씨는 지금 굉장히 좋아요. 아직 인디언 서머가 끝나지 않은 것 같아요. 자, 아마존 같은 경우 지금 주가 장 끝나고 주가는 더 떨어졌어요. 밑으로. 주가는 떨어졌는데 내일 장 시작을 3036불 위에서 하지 못하면 추가적인 하락이 예상이 돼요. 원래 전체적인 흐름은 좋았었거든요. 이렇게 해서 다들 아시는 이렇게 헤드앤숄더라는 걸로 해서 올라가길 바랬는데 여기서 놓쳤어요. 제일 중요했던 선 3122불 3120불 부근, 그곳을 지켜줬으면 상승할 수 있었던 여력이 있었는데 거기를 지켜주지 못해가지고 상승을 하지 못한 상황이거든요. 근데 우선은 마지막 멘탈선은 2994불 2995불 2993불 정도 되겠어요. 그 밑으로 내려가지 않았으면 좋겠고요. 내려가도 다른 마지막 멘탈선은 있어요. 제가 마지막 멘탈선까지 내려갈 경우는 제가 말씀을 드릴게요. 하지만 제가 멘탈선이라고 하는 것들은 아시죠? 우선은 최소한 거기까지 지켜줘라 하는 선 2905불 선 되겠고요. 그 밑으로는 정말 내려가지 않았으면 좋겠어요. 만약에 내려가더라도 빨리 안쪽으로 올라와서 2905불까지는 계속 지켜주는 걸로. 이건 약속이에요, 약속. 다리아이님, 대장님 짱 감사합니다. 다리아이님. 그리고 이거는 내일 같은 경우는 만약에 내일 며칠 이번 주를 지켜준다고 하면 우선은 기술적 반등이 됐든 상승 구도는 할 거라고 믿어요. 그러니까 우선 아래에 내려가는지 안 내려가는지만 주시하는 걸 제일 좋을 것 같아요. 그럼 위로 한동안은 올라갈 수 있을 거라 생각이 드니까요. 아랫부분만 내일 장 시작은 3036불 위에서 하는지 보시고 이걸 2994불 밑으로 떨어지는지 안 떨어지는지 주시하시면 되겠습니다. 자, 페이스북입니다. 페이스북도 엄청 떨어졌죠. 쭉쭉 올리고 쭉쭉 내렸죠. 쭉쭉 올리고 쭉쭉 내리고 심지어 갭다운도 했어요. 이런게 이제 여기 갭다운이 있거든요. 이게 아일랜드라는 건데 아일랜드라는 패턴이 있어요. 근데 보통 이렇게 하면요, 했다가 조금 더 조정한 다음에 올라오긴 해요. 그러니까 페이스북 같은 경우도 갖고 계신 분들은 아직까지는 걱정 안 하셔도 될 것 같고요. 대신에 265불 아래로는 다시 안 내려왔으면 좋겠어요. 265불 약 265불. 지금 주가는 270불 270불 50전에 형성되어 있고요. 만슬라 가자. 대장님과 함께라면 그 어떤 조정장이 와도 견딜 수 있습니다. 아시죠? 모두들 대장님과 함께 좋은 기운 모아
비나이다 비나이다. 가자 대장님, 혹시 시간 되면 스퀘어 부탁드리겠습니다. 감사합니다. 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 테라님 모두 화이팅요. 테라님도 감사합니다. 화이팅. 265불이 내일의 멘탈선 되겠고요. 이 조금만 지켜주고 며칠, 이번 주는 그냥 265불 밑으로는 가지 말아라. 265불 선이 약속자리 되겠습니다. 그래서 여기서 횡보만 해주고 올라가는 걸로 하면 되겠고요. 지금은 올라가는 선이 중요하다기보다는요, 우선 내려오지 않는 게 중요할 것 같아서 오늘은 아래 선만 잡아 드릴게요. 200, 왜냐면 더 무너지게 되면 정말 큰 조정이 올 수도 있기 때문에 아직 뭐 조정도 아닌 조정이니까 걱정 안 하셔도 되고요. 그러니까 265불 지켜주는 걸로 약속이요, 약속. 자, 애플입니다. 자, 애플 같은 경우는 제가 말했던 멘탈선 맞습니다. 제가 말씀드릴 게 114불 이전이었는데요. 이게 로우가 114불 13전, 약 11전 정도 해가지고 아래로 내려온 상태예요. 그래서 지금 주가는 115불 85전 정도에 형성되어 있고요. 이거 내일 장 시작을 무조건 116불 위에서 해야 돼요. 만약에 하지 않는다면은 아마 내일도 하락세를 할 것 같아요. 하지만 내일 114불 이전까지는 지켜주는 걸로 약속선 되겠습니다. 다큐입니다. 다큐 받으러 하시는 분이 계셔갖고 다큐도 봐드릴게요. 다큐 같은 경우도 지금 멘탈선 왔거든요. 보이시나요? 이 하얀 선 186불 20전. 제가 186불 20전까지 잡아놨었는데 여기까지 와서 올라간 상태고 197불. 지금 주가 형성이 198불 정도 되어 있거든요. 어, 198불. 자, 내일은 장 시작을 199불 위에서 하면 되고요. 만약에 그 아래에서 시작한다고 하면 186불 20전 밑으로 내려가지 않았으면 좋겠어요. 그냥 186불 20전이 하면은 180불까지 내려갈 수 있으니까요. 180불이 거의 멘탈선이에요. 보통 이런 경우는 180불까지 내려가는 경우가 있거든요. 그러니까 180선 주시하시고 여기서 횡보하는 걸로, 그리고 빠지더라도 다시 올라오는 걸로. 만약에 빠지게 되면 저 밑에까지 갈 수 있어요. 그러니까 임사라님 감사합니다. 내려가는데 172불, 거의 179까지 봐야 될 것 같아요. 그래서 주시하셔야 될 것 같습니다. 186불 20전, 180불 40전. 자, 스퀘어입니다. 스퀘어 같은 경우는 굉장히 많이 올랐었죠. 제가 말씀드렸던 구간 182불 10전 밑으로 내려오지 마라 했는데, 장 시작을 오늘 182불 37전, 약 한 27전 정도 차이로 해서 올랐다가 내려온 상태예요. 그리고 제가 넘지 말아야 됐으면 하는 선이 171불 26전인데 아래로 내려가서 올라간 상태였거든요. 지금 주가는 172불 80전 정도 형성되어 있어요. 그러니까 171불 26전 밑에서 시작하지 않는지 위에서 시작하는지 확인하시고요. 내일 위에서 시작한다면 이 선 지켜주는 거 확인하셔야 돼요. 그리고 그 밑으로는 158불 162불 40전, 그 밑으로는 158불 40전 되겠어요. 아직은 멘탈선이 멀리 있기 때문에 약간의 조정장이 있을 수 있을 거라고 생각해요. 너무 심하게 급등했어요. 그래서 아마 조정장이 크게 온 거라고 생각하셔도 될 것 같으니까요. 줌 같은 것도 걱정 안 하시고 좀 내려오더라도 155불 60전까지는 예상할 수 있을 것 같습니다. 하지만 171불 26전 위에서 시작해서 내려오지 않는 걸로 하면 굉장히 좋은 주가 흐름 되겠습니다. 자,
자, 줌입니다. 줌. 진짜 급락했죠. 줌이면은, 줌이면 제가 진짜 이걸 말씀드려야 되는 게, 플랜을 안 짜셔서 이거는, 어떻게 말씀드려야 할지 모르겠지만, 플랜을 안 짜셔서 그래요. 플랜을. 분명히 이게 테마주, 코로나, 수혜주 정말 그런 것들인데 플랜을 짜셨어야 되고 제가 분명히 상승할 거라고도 말씀을 드렸었으면 뭐 줌을 믿으신다면 계속 가는 거지만요. 장기 투자하면 이런 게 있기 때문에 굉장히 힘들 거라고 제가 말씀드렸잖아요. 그래서 제가 항상 플랜을 짜라는 게 이런 부분이었어요. 그래서 올라갔으면은 큰 욕심 내지 말고 차라리 익절하는 것도 장기 투자하는데 마음을 많이 쓰지 않을 것이다. 그런 말도 많이 했고요. 근데 이렇게 많이 내려와요. 그러면은 그리고 제가 떨어질 거라고 생각했던 여기까지 지켜줬으면 했던 선이 110불 73전 정도였어요. 근데 오늘 장 시작이 112불 50전, 그러니까 이 부근에서 한 거예요. 그리고 떨어졌어요. 쭉. 우선은 줌 같은 경우는 더 떨어질 것 같지는 않고요. 지금 떨어질 대로 떨어졌거든요. 여기서 더 떨어지잖아요. 갈 데 없어요. 더 내려가야 돼요. 326불까지 더 내려가야 돼요. 그러니까 마지막 멘탈에서는 약 346불 13전 정도 될 것 같고요. 아니, 안 피곤해요. 목소리가 좀 가라앉았어요. 밤이라서. 네, 346까지 보시면 될 것 같아요. 그 밑으로 떨어지면은 저 밑에까지 갈 수 있어요. 326불 73전. 여기가 갭이 있어갖고 여기를 채워야 되긴 하는데, 마지막 멘탈에서는 진짜 325불 43전까지 지켜줘야 돼요. 근데 지금 너무 많이 떨어져갖고 한번 반등은 줄 거예요. 그래서 그리고 줌이 회사가 이게 없어질 것도 아니기 때문에 지금 적정 주가를 찾아가고 있다고 생각하시면 돼요. 그러니까 기대로 인해서 계속 플랜을 짜서 기대로 됐기 때문에 이만큼 올랐어, 그럼 익절을 할 구간이 어느 정도 나오겠다 하면 계속 플랜을 짜고 익절하셨으면 좋았는데 이렇게 놓친 상황이니까 지금은 이제 적정 주가를 따르셔야 돼요. 이게 이제 적정 주가. 그리고 만약에 코로나 이슈가 되면 다시 또 폭등할 거예요. 급등할 거고. 그러니까 우선은 잘 플랜 짜시고 지금 손절한다고 생각하지 마시고요. 다른 방법을 생각하셔도 좋을 것 같아요. 줌이라는 회사를 계속 믿는다면요. 자, 추이. 준장님 늘 고맙습니다. 시간 되면 Z 한번 부탁드릴게요. 지도 제가 했던 건데. 자, 추이입니다. 추이 제가 말씀드린 구간 왔네요. 제가 말씀드렸던 구간이 55불 98전, 오늘 로우가 55불 81전 되겠습니다. 거기가 내려와주고 지금 올라간 상태고요. 주가는 59불 92전. 자, 상황인데 59불 92전, 59불 22전 내일 이 밑으로 내려오지 않았으면 좋겠어요. 59불 50전 정도 지켜줬으면 굉장히 좋겠고요. 지금은 내려와도 상관은 없어요. 왜냐면 지금 약간의 조정장이라고 생각이 들고요. 추이 같은 경우는. 그래서 뭐 지금 멘탈선까지 지켜왔던 것까지 왔기 때문에 그 이하로는 떨어지면 절대 안 되고요. 하지만 지금 이쪽부터는 계속 상승 추세 해야 돼요. 만약에 여기서 주가가 또 떨어진다고 하면은 저 밑으로 내려갈 수 있거든요. 약 51불 정도까지. 그러니까 우선은 내일은 전체적인 지금 그리고 추이도 코로나 때문에 이게 영향을 받아서 그래요. 아마존도 역시나 그렇고요. 본의 아니게 감투를 써버려갖고 감투값 하고 있는 거거든요. 제 생각에 추이 같은 경우는 우선은 지금 증시만 받쳐준다고 하면은 지금 조정장이라는 생각이 들기 때문에 언제든지 다시 올라갈 거라고 생각이 들어요. 그리고 지금 위에서도 안 좋게 해서 모양새를 하고 떨어진 게 절대 아니기 때문에
제가 봤을 때는 자, 박제를 어떻게 하냐. 좀 아쉬워요. 증시만 받쳐줬으면 참 좋았거든요. 원래 이렇게 해서 올라가야 돼요. 이렇게. 아쉬워요. 그러니까 그래서 빠졌고 다시 올라와 주면 되니까요. 주시하셔야 되는 거는 62불 정도 위로 올라와 주면 좀 안정권이 되겠어요. 추이는 더 지켜보도록 할게요. 근데 걱정 안 하셔도 될 것 같습니다. 자, 니오는 굉장히 많이 올랐죠. 이렇게 계속 오르는 거는 볼 게 너무 없어요. 이런 것들은 어느 정도 굴곡이 있어야 발산할 것 같다 이런 느낌이 있는데, 지금 이거 같은 경우는 조정장이었어요. 증시도 안 좋고, 그죠? 그러니까 오늘 지금 41불 40전 정도의 주가가 형성돼 있고요. 우선은 이거는 저점을 낮추면 안 돼요. 그리고 니오 같은 경우는 아시다시피 전투적으로 들어가는 방법밖에 없거든요. 만약에 매수를 하신다면은 전투적으로, 그러면 약 38불 40전, 그 아래는 35불 75전 정도 되겠어요. 그 밑으로 하락하면은 저 밑에까지 올 수 있어요. 29불 43전. 한번 멈추는 구간은 30불 정도 되겠어요. 30불 밑으로는 안 내려왔으면 좋겠고요. 30불이 좋은 자리가 될 수 있겠어요. 근데 증시가 좋으면 내려오진 않겠죠. 보통 마지막 30불까지는 올 내려오긴 쉽진 않겠지만 35불, 한 34불 때까지 내려올 수 있겠어요. 자, GZ. 이것도 너무 아쉬워요. 이렇게 해서 올렸는데 여기까지 다 갖고 내려왔죠. 갭다운도 다 하고요. 자, 이런 경우는 Z 같은 경우는 지금 사실 저도 Z를 저번에 여기여서 여기 때 주식을 좀 살려고 그랬어요. 근데 주식을 안 샀고요. 살려고 했지만 놓쳤어요. 그래서 하고 다시 내려오는 상황이거든요. 이거 지켜줘야 되는 선은 약 92불 72전. 조금 변했네요. 위로 올라가야 되겠다. 93불 15전. 93불 15전이고요. 그 밑으로 내려오지 않았으면 좋겠고, 지금 주가는 약 100불 45전이에요. 100불 45전. 자, 이거 G는 증시만 받쳐주면 조금 더 올라가지 않을까 싶어요. 뚫고 지나가지 않을까? 그러니까 내일은 위에서 시작하고요. 100불 위에서 그냥 시작해서 내려오지 않고, 많이 내려온다면은 93불 15전 여기까지 지켜졌으면 좋겠고, 우선 증시는, G 같은 경우는 제가 봤을 때는 나쁘지 않을 거라고 생각이 들어요. 지금 코로나 국면이 있어서 좀 그게 마음에 걸리긴 하는데요. 지금 추세는 상승 추세예요. 그래서 제 생각에는 더 올라갈 여력이 있다고 생각이 들어요. 증시만 받쳐준다면요. 그리고 디코방 꼭 들어오세요. 디코방에 좋은 정보도 많고 서로 이야기도 많이 나눌 수 있고 서로 정보도 공유할 수 있으니까요. 핸드폰에 디스코드 받으시거나 구글에서 구글에서 검색하세요. 그럼 디스코드 방으로 해서 들어갈 수 있거든요. 그럼 거기서 유튜브 아이디랑 같이 동일시해서 로그인 하시면 되고요. 이메일만 있으면 바로 들어오실 수 있으세요. 그러니까 저한테 이메일로 유튜브 제목에다가 유튜브 닉네임 적어서 저한테 보내주시면 제가 코드를 보내드릴게요. 그러면은 유튜브 디코방에서 방송을 하니까요. 그래, 제가 지금 월수 금은 제가 영상을 올릴 수 있게끔 노력하고요. 화요일이나 목요일 같은 경우 제가 디코방이나 아니면 이렇게 라이브 통해서 해드리고, 주말에 한 번 정도 해갖고 계속 증시 돌아가는 거 느낄 수 있게끔, 왜냐면 주식은 계속 느껴야 되거든요. 지금 상황이 어떤지를. 그러니까 계속 느낄 수 있게끔 제가 도와드릴 테니까 디코방에서도 만나고 유튜브에서도 만나고 하도록 해요. 아시겠죠? 자, 그러면은 오늘은 여기까지 할게요. 그리고 내일은 영상으로 해갖고 만나 뵙도록 하겠습니다. 네, 다들 걱정하지 마시고요. 오늘까지, 내일까지도 조정장은 있을 수 있어요.
뭐 이런 패턴이 있고 하기 때문에 걱정하지 마시고 우선은 내일 떨어지더라도 멘탈선을 지키는지랑 그리고 문제가 생기면 제가 말씀드릴 테니까 제가 항상 말씀드리잖아요. 걱정하지 마시라고요. 그쵸? 자, 다들 좋은 하루 되시고요. 자, 좀 이따 디코방에서 봬요. 디코방으로 들어갈게요. 감사합니다. 행복한 하루 되세요. 감사합니다.